수면에 자신이 없는 분들, 코골이 심한 분들, 수면 무호흡이나 아침에 머리 띵한 분들, 통이 아침마다 계속 있는 분들, 전부 다 1분에 빠르게 설명드릴게요. 모든 증상은 자는 동안에 호흡이 잘 이루어지지 않아서요. 마취과 의사의 호흡 마취에 대한 기술을 녹여내서 자는 동안에 편안한 숨길을 열어준 백입니다. 옆으로 누워서 잘 때 어깨에 걸리는 관절에 부담을 최소화시켜서 똑바로 누워 잘 때, 옆으로 누워 잘 때 모두 두 가지를 최적화시킨 백인 만큼 수면에 자신이 없는 분들에게 적극 추천합니다. 5도의 미세한 차이가 당신의 아침을 바꿔줄 수 있어요.